హలో బడీస్, ఈ వీడియోలో మినీ ఫ్యాన్ హీటర్ గురించి ఎక్స్ప్లెయిన్ చేయబోతున్నాను. ఇందులో హాఫ్ బటను, నార్మల్ ఫ్యాను, మీడియం హీట్ బటను, ఫుల్ హీట్ బటన్ అని 4 ఆప్షన్స్ ఇచ్చాడు. ఒక పక్క మినిమం టు మ్యాక్సిమం అడ్జస్ట్మెంట్ ఉంటుంది. మ్యాక్సిమం అయితే యూస్ చేయాల్సిన అవసరం ఉండదు. రూమ్ అయితే తొందరగా హీట్ అవుతుంది. ఇలా మీడియంలో పెట్టి వదిలేసామంటే నైట్ అంతా అది ఆటోమేటిక్గా మన రూమ్ టెంపరేచర్ని బట్టి ఆన్ అండ్ ఆఫ్ అదే చేసుకుంటూ ఉంటుంది. కాబట్టి మనం లేసి ఆన్ అండ్ ఆఫ్ చేయాల్సిన అవసరం ఉండదు. వింటర్కి ది బెస్ట్ అనమాట హీటర్ ఇది. Thanks for watching.